누구나 겪을 수 있는 코골이와 수면 무호흡. 흔한 질환으로 여기고 방치했다가는 더 큰 위험이 생길 수 있다는데 질환에 대해 제대로 알아야 올바른 치료도 가능하다. 코골이와 수면 무호흡을 둘러싼 모든 궁금증을 해결해보는 시간. TV 주치 무병장수에서 코골이와 수면 무호흡 궁금증에 대해 알려드립니다. 안녕하세요. TV 주치 무병장수의 이형근입니다. 안녕하세요. 조은유입니다. 한 연예인이 과거에 코를 심하게 골았다면서 신혼 기간에도 각방을 써야 했던 고충을 토로했는데요. 정말 많은 사람이 공감했었죠. 네, 맞아요. 저도 본 적이 있는데요. 그만큼 이 코골이와 수면 무호흡은 나와 주변 사람의 삶의 만족도를 떨어뜨리는 주범이라고 할 수가 있죠. 그래서 오늘은 코골이와 수면 무호흡에 대한 다양한 궁금증들을 해결해 보겠습니다. 치과 전문의 박영현 원장님 모셨습니다. 안녕하세요. 안녕하세요. 누구나 겪을 수 있는 코골이와 수면 무호흡증에 대한 궁금증을 모아봤는데요. 첫 번째 질문입니다. 코골이 비만일수록 발생률이 높다. 영향이 있죠? 네, 그렇습니다. 비만이 수만하게 되면 목 주위에 지방 조직이 축적이 될 가능성이 커지게 됩니다. 이럴 경우 그 부위를 통과하는 공기 흐름에 장애를 받게 되어 수면 무호흡이나 코골이가 악화될 수 있습니다. 네, 비만이신 분들은 조금 더 주의를 하셔야겠네요. 네, 그렇습니다. 그럼 다음 질문입니다. 코를 골다가 조용해지다 반복하는 이유는? 인데요. 코를 고는 사람을 보면 내내 코를 골진 않더라고요. 어떤가요? 수면 도중에 산소가 부족하게 되면 대뇌는 그 사람의 수면 자세를 바꾼다든지 하여 좀 더 유리한 위치에서 산소를 섭취할 수 있게끔 만들고 있습니다. 또한 이런 경우에 특정한 위치에서 산소 공급이 원활해진다 하더라도 그 자세는 정상적인 자세가 아니기 때문에 근근육계를 압박을 하게 되고 이에 대한 피로도가 생기면 다시 이를 풀기 위해서 대뇌는 자세를 바꾸게 됩니다. 이와 같은 상황이 반복이 되면서 코를 골았다 안 골았다 하는 결과가 빚어지게 됩니다. 아, 계속 자세를 바꾸면서 골았다 안 골았다 하는군요. 그렇군요. 네. 그럼 다음 질문입니다. 코골이 치료 꼭 받아야 한다. 코골이가 단순히 소음만 있을 경우라고는 문제가 없겠는데요. 이게 다른 질환을 야기시킬 수 있기 때문에 꼭 치료를 받아야 하는 거겠죠? 주변에서 인지하기에 약한 정도로 하더라도 이 역시 산소 부족 상태가 야기되는 것만은 틀림이 없습니다. 산소가 부족하게 되면 아시다시피 여러 가지 전신적인 신체 질환으로 이행이 되기 때문에 그 정도에 불문하고 코골이 치료는 꼭 받는 것이 좋겠다고 볼 수 있습니다. 네. 계속해서 다음 질문입니다. 코골이가 심각해서 고민인 분들은 한 번쯤 들어보셨을 것 같은데요. 수면 다원 검사, 이 검사를 꼭 받아야 이 수면 무호흡이나 수면 장애가 있는지 알 수 있을까요? 꼭 그렇지만은 않습니다. 그러나 수면 다원 검사를 받으면은 여러 가지 자신의 신체적인 상황을 보다 명확하게 알게 되는 기준이 생긴다고 볼 수 있습니다. 네. 수면 다원 검사는 하룻밤 병원에 입원을 하여서 수면 도중에 일어나는 여러 가지 상황들을 여러 기계를 이용하여 계측을 하게 됩니다. 그래서 수면 상태에 일어나는 여러 가지 우리가 알 수 없었던 내용들을 지표화해서 평가를 할 수 있게 됨으로 인해서 그 사람의 수면 상태를 명확하게 알 수 있게 됩니다. 또한 치과에서 검사하는 방식은 수면 다원 검사와는 다르게 여러 가지 엑스레이를 찍어서 그 두경부의 여러 가지 지표들을 이용을 하게 됩니다. 예를 들어서 턱이 기준치에 비해서 작은지 큰지 또는 구강 용적이 어떻게 되는지 경추가 앞으로 기울어져 있는지 비틀어져 있는지 또 필요하다면 CT를 찍어서 현재 상황을 정확하게 분별할 수 있게 됩니다. 어떤 방식이든 간에 수면 다원 검사 혹은 치과에서 하는 검사를 불문하고
자신이 그러한 증상이 있을 때는 정확한 진단을 미리 받아보는 것이 필요하다고 볼 수 있겠습니다. 네. 네, 그렇군요. 다음 질문입니다. 코골이 치료를 받으면 수면 무호흡도 없어진다인데요. 그런가요? 네, 그렇습니다. 코골이나 수면무호흡은 별개의 질환이 아니고 그 증상에 따라서 분별했다고 볼 수 있습니다. 말씀드린 바대로 고속도로를 예로 들게 될 때 진로를 잘 통과한 차량이 톨게이트에서 멈추게 될 때 그 톨게이트의 몇 구간이 열려 있으면 코골이, 또 어떤 이유로 인해서 일시적으로 톨게이트가 완전히 닫혀 있는 상태를 수면무호흡이라고 비유를 한다면은 결국 공기의 흐름을 좋게 하게 되면은 수면무호흡과 코골이는 동시에 해결이 된다고 볼 수 있습니다. 아, 그렇군요. 네, 좋은 아주 표현들이었습니다. 쉽게 설명을 좀 잘 네, 해주셨네요. 네, 네, 다음 질문입니다. 코골이와 수면 무호흡 완전하게 치료할 수 있다입니다. 완전한 치료가 가능한가요? 세상에 완전한 것은 어디에서 없습니다. 네. 치료도 완전한 치료는 있을 수 없지만 치료를 통해서 기능적으로 이상이 없을 만큼 끌어올릴 수 있다면 그것은 완전한 치료라고 얘기할 수도 있을 것 같습니다. 네. 코골이의 원인을 살펴보게 되면은 비만이라든가 하는 이유도 될 수 있겠지만은 그런 것은 다 후천적인 이유고 타고난 골격적인 구조가 영향을 줄 경우가 많습니다. 살아있는 인간이 골격적인 구조를 분해를 해서 다시 조립하지 않는 이상은 그 치료는 완전한 것은 불가능하다고 볼 수 있습니다. 다만 구강장치라든지 양압기라든지 혹은 수술적인 방법을 통해서 코골이나 수면무호흡으로 인한 악영향을 배제할 수 있다면 그것은 완전 치료에 가깝다고 봐도 될 수 있을 것 같습니다. 네. 아, 그렇군요. 완전한 치료가 없다고 말씀을 하셨는데 그만큼 평생 좀 꼼꼼하게 관리를 해줘야 할 것 같습니다. 그렇군요. 네, 치료를 통해서 삶의 만족도를 높일 수 있다 이렇게 생각하시면 될 것 같습니다. 박영현 원장님 오늘 말씀 고맙습니다. 네, 신체적인 건강이 정신적인 건강을 만들고 정신적인 건강이 우리의 삶을 풍요롭게 만든다고 하죠. 제대로 숨 못 쉬고 잠 못 이루는 질환이 있다면 방치하지 마시고 병원에서 치료받으시면서 건강한 삶을 누리시기 바랍니다. 여러분 시청해 주셔서 감사합니다.